मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। ॐ ह्रौं क्ष्रौं ग्लौं हुं क्षौं ॐ नमो भगवते पंचवक्त्र हनुमते प्रकटपराक्रमाक्रान्तसकलदिग्मण्डलाय निजकीर्तिस्फूर्तिधावल्यवितानाय मानजगत्त्रितयाय अतुलबलैश्वर्यरुद्रावताराय मैरावनमदवारणगर्वनिर्वापनोत्कण्ठकण्ठीरवाय ब्रह्मास्त्रगर्वसर्वङ्कषाय वज्रशरीराय लङ्कालङ्कारहारिणे तृणीकृतार्णवलङ्घनाय अक्षशिक्षणविचक्षणाय दशग्रीवगर्वपर्वतोत्पाटनाय लक्ष्मणप्राणदायिने सीतामनोल्लासकराय राममानसचकोरामृतकराय मणिकुण्डलमण्डितगण्डस्थलाय मन्दहासोज्ज्वलन्मुखारविन्दाय मौञ्जीकौपीनविराजत्कटितटाय कनकयज्ञोपवीताय दूर्वारवारकीरितलम्बशिखाय तटित्कोटिसमुज्ज्वलपीताम्बरालङ्कृताय तत्तजाम्बूनदप्रभाभासुररम्यदिव्यमङ्गलविग्रहाय मणिमयग्रैवेयाङ्गदहारकिङ्किनी किरीटोदारमूर्तये रक्तपङ्केरुहाक्षाय त्रिपञ्चनयन स्फुरत्पञ्चवक्त्रखट्वाङ्ग त्रिशूलखड्गोग्रपाशाङ्कुशक्ष्माथनभूरः कौमोदकी कपाल हलभुद्दशभुजाटोपप्रतापभूषणाय वानरनृसिंहतार्क्ष्यवराह हयग्रीवाननधराय निरङ्कुशवाग्वैभवप्रदाय तत्त्वज्ञानदायिने सर्वोत्कृष्टफलप्रदाय सुकुमारब्रह्मचारिणे भरतप्राणसंरक्षणाय गम्भीरशब्दशालिने सर्वपापविनाशाय रामसुग्रीवसन्धानचातुर्यप्रभावाय सुग्रीवाह्लादकारिणे वालिविनाशकारणाय रुद्रतेजस्विने वायुनन्दनाय अञ्जनागर्भरत्नाकरामृतकराय निरन्तररामचन्द्रपादारविन्दमकरन्दमत्तमधुरकराय मानमानसाय निजवालवलैकृतकपिसैन्यप्राकाराय सकलजगन्मोदकोत्कृष्टकार्यनिर्वाहकाय केसरीनन्दनाय कपिकुञ्जराय भविष्यद्ब्रह्मणे। ॐ नमो भगवते पञ्चवक्त्र हनुमते तेजो राशे एक्येहि देवभयं असुरभयं गन्धर्वभयं यक्षभयं ब्रह्मराक्षसभयं भूतभयं प्रेतभयं पिशाचभयं विद्रावय विद्रावय राजभयं चोरभयं शत्रुभयं सत्त्वभयं वृश्चिकभयं मृगभयं पक्षिभयं कृमिभयं कीटकभयं खादय खादय। ॐ नमो भगवते पञ्चवक्त्र हनुमते जगदाश्चर्यकरशौर्यशालिने एह्येहि श्रवणजभूतानां दृष्टिजभूतानां शाकिनी ढाकिनी कामिनी मोहिनीनां भेतालब्रह्मराक्षससकलकूष्माण्डानां विषयदुष्टानां विषमविशेषजनानां भयं हर हर मधमध भेदय भेदय छेदय छेदय मारय मारय शोषय शोषय प्रहारय प्रहारय ठा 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 खा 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 खे खे। ॐ नमो भगवते पञ्चवक्त्र हनुमते शृङ्खलाबन्धविमोचनाय उमामहेश्वर तेजो महिमावतार सर्वविषभेदन सर्वभयोत्पाटन सर्वज्वरछेदन सर्वभयभञ्जन। ॐ नमो भगवते पञ्चवक्त्र हनुमते कवलीकृतार्कमण्डलभूतमण्डल प्रेतमण्डल पिशाचमण्डलान् निर्घाटय निर्घाटय।
భూతజ్వర ప్రేతజ్వర పిశాచజ్వర మాహేశ్వర జ్వర భేతాల జ్వర బ్రహ్మ రాక్షస జ్వర ఐహికాహిక జ్వర ద్వియాహిక జ్వర త్రియాహిక జ్వర చాతుర్థిక జ్వర పాంచరాత్రిక జ్వర విషమజ్వర దోషజ్వర బ్రహ్మ రాక్షస జ్వర భేతాల పాశ మహానాగకుల విషం నిర్విషం కురు గురు ఝట ఝట దహ దహ ఓం నమో భగవతే పంచవక్త్ర హనుమతే కాలరుద్ర రౌద్రావతార సర్వగ్రహానోచ్చాటయోచ్చాటయా ఆహా ఆహా ఏహి ఏహి దశ దిశో బంధ బంధ సర్వతో రక్ష రక్ష సర్వశత్రూన్ కంపయ కంపయ మారయ మారయ దాహయ దాహయ కబలయ కబలయ సర్వజనాన్ ఆవేశయ ఆవేశయ మోహయ మోహయ ఆకర్షయ ఆకర్షయ ఓం నమో భగవతే పంచవక్త్ర హనుమతే జగద్గీత కీర్తయే ప్రత్యర్థి దర్పదలనాయ పరమంత్ర దర్పదలనాయ పరమంత్ర ప్రాణనాశాయ ఆత్మమంత్ర పరిరక్షణాయ పరబలం ఖాదయ ఖాదయ క్షోభయ క్షోభయ హారయ హారయ త్వద్భక్త మనోరథాని పూరయ పూరయ సకల సంజీవినీ నాయకవరం మే దాపయ దాపయ ఓం నమో భగవతే పంచవక్త్ర హనుమతే ఓం హ్రౌం క్షరౌం క్షరియౌం గ్లౌం సౌం శ్రీం భ్రీం ఘ్రీం ఓం రూం క్లీం హ్రాం హ్రీం హ్రూం హ్రైం హ్రౌం హ్రః హుం ఫట్ ఖే ఖే హుం ఫట్ స్వాహా ఓం నమో భగవతే వాయునందనాయ ఓం హరిమర్కట మర్కటాయ స్వాహా ఓం జై శ్రీమన్నారాయణ్ త్వమస్మిన్ కార్య నిర్యోగే ప్రమాణం హరిసత్తమా హనుమాన్ యత్నమాస్తాయ దుఃఖక్షయకరో భవా మనది శ్రీ నందీనగర్ ఆంజనేయ స్వామి దేవాలయం అండి. ఇక్కడ విశిష్టంగా ప్రతీ మంగళవారం కూడా స్వామివారికి నిజాభిషేక సేవ, చందన అలంకరణ వంటి ప్రత్యేకమైన పూజలు జరుగుతాయి. ఈ శ్రావణ మాసంలో స్వామివారికి ఇంకా విశేషమైన అలంకారాలు కూడా మన దేవాలయంలో జరుగుతాయి. శ్రావణ మాసం మొదటి మంగళవారం సందర్భంగా ఈరోజు స్వామివారికి మనం 11,116 వడలతో స్వామికి అలంకరించాం. రెండవ మంగళవారం నాడు మొత్తం అమ్మవారికి ఇష్టమైన శ్రావణ మాసం కాబట్టి తామర పువ్వులతోని రెండవ వారం అలంకరణ ఉంటుంది. మూడవ వారం వచ్చేసి 100,000 తమలపాకులతోని స్వామివారికి అర్చనా కార్యక్రమము అలంకరణ ఉంటుంది. నాలుగవ వారము ఆరుద్రా నక్షత్రం, చివరి మంగళవారం కాబట్టి స్వామివారికి రుద్రాక్షలతోని అలంకారం ఉంటుంది. ఈ శ్రావణ మాసంలోనే కాకుండా స్వామికి ఇష్టమైన కార్తీక మాసం, వైశాఖ మాసంలో కూడా ఇక్కడ విశేషమైన అలంకారాలు కార్యక్రమాలు జరుగుతూ ఉంటాయండి. స్వామివారు స్వయంభూ అండి, వెలసిన పెరమాణంలో ఆంజనేయ స్వామివారు. శ్రీరామనవమికి కూడా బ్రహ్మోత్సవాలు 9 రోజుల పాటు విశేషంగా అవుతాయండి. 9 రోజులు ఒక్కొక్క రోజు ఒక్కొక్క మూలమంత్ర హవనంతో మన గుళ్ళో మనం జరుపుకుంటూ ఉంటాం. తర్వాత వచ్చేసి కార్తీక మాసంలో ముఖ్యంగా ఏంటంటే, ఒక కార్తీక మాసంలో రెండవ మంగళవారం నాడు ఇక్కడ స్వామివారు నిజరూపంలో దర్శనమిస్తారండి. అంటే కవచాలు పుష్పాలు కాకుండా మొత్తం నిజరూప దర్శనము, అది కార్తీక మాసంలో రెండవ మంగళవారం నాడు స్వామివారు మనకు నిజరూపంలో దర్శనమిస్తూ ఉంటారండి. ఇక్కడ రెండవ మంగళవారం నాడు కార్తీక మాసంలో స్వామివారికి నిజరూప దర్శనంలో స్వామివారు మనకు దర్శనమిస్తారు. హనుమాన్ జయంతి, తర్వాత వచ్చేసి శ్రీరామనవమి, వైకుంఠ ఏకాదశి కార్యక్రమాలు కూడా మన దేవాలయంలో చాలా విశిష్టంగా జరుగుతాయి. మంగళవారం వారికి మన్యుసూక్త పారాయణము, సుందరాకాండ పారాయణ వంటి పూజలు కూడా ఇక్కడ జరుగుతాయండి. జై శ్రీమన్నారాయణ.
మేము ఈ వడలు తయారీలంటే అండి చాలా ఫస్ట్ అనుకున్నాం 11,000 వడలు అని చెప్పి అనుకున్నాం, కొంచెం రిస్క్గా సాధ్యమేనా అని చెప్పి అనుకున్నాం. సరే స్వామి సంకల్పం, యాక్చువల్గా ఇదేందండి అంటే మేము ధ్వజస్తంభం పెట్టేటప్పుడు మొక్కినాం అన్నట్టు, స్వామి వారికి ఇలా వడలు చేద్దాం 11,000 వడలు అని వచ్చిన ఆలోచన అది. కాబట్టి మేమేమనుకున్నామంటే ఈ ధ్వజస్తంభం కాగానే చేద్దామని చెప్పని శ్రావణమాసంలో చేసే ఉద్దేశంతో అనుకున్నామని మేము రాత్రి 11 గంటలకు స్టార్ట్ చేసామండి కార్యక్రమం. నైట్ 11 గంటలకు ఇక్కడనే స్టవ్, గుడి ముందే స్టవ్ అని ఏర్పాటు చేసి ఒక 5 మంది బ్రాహ్మణ వంట వాళ్ళని పిలిపించి ఇక్కడనే వండించి మొత్తం వడలే వండించి రాత్రి 11 గంటలకి నాన్ స్టాప్ అండి 3 వరకు మొత్తం అయిపోయినాయండి మొత్తం వడలన్నీ. 4:30కి స్వామివారికి అభిషేకం పెట్టుకున్నాం. అభిషేకం కాగానే ఒక కొంతమంది భక్తుల సహాయంతో వారు అందివ్వడము, మేము ఇలా చేయడము జరిగిందండి. చాలా బాగైందండి కార్యక్రమం. జై శ్రీమన్నారాయణ, జై హనుమాన్.